for tourism, the N. Amarnath Reddy, Honorable Minister for Industries, Food Processing, Agri Business, Commerce and Public Enterprise, Government of Andhra Pradesh, Srimati Uma Akhilapriya. Earlier, they have written Kumari. Now Kumari has become Srimati. Minister for Tourism, Government of Andhra Pradesh, Srimati Rashmi Verma, Secretary Tourism, Government of India, other officials, Vice Chancellor of Indira Gandhi Tribal University, the other important dignitaries who have made it to the nation, my dear sisters and brothers. I will speak for a while in English and later I will switch to Telugu. Because the national level function and a message should go to the nation, also world community. It's a great pleasure for me to inaugurate the Indian Culinary Institute, two projects implemented under the Coastal Circuit scheme of the Swadeshi Darshan scheme of Indian Tourism Department. First project constitute development of Kakinada, Hope Island, Puringa Wildlife Sanctuary, Hasarlapudi, Aduru, Yasyanam, Kotipadi Circuit. And the second project comprises development of Neldur, Pulikat Lake, Padam Madugu, Waterfalls, Nalapattu, Patakoduru, Maipad, Kamathirdam, Kotipadi Circuit. Are important programs for the of East Godavari, also Neldur. Neldur circuit, we have Neldur tank beautification, we have Ramathirtham beach beautification, we have Maipadu beach beautification, we have Kottakoduru beach modification, Nalapattu bird sanctuary upgradation, Kapalli beach modification, then BV Palam, that is Pulikat Lake modification. These are the programs that we are inaugurating today here from Tirupati, the holy place. The another one is Kakinada Beach Beautification. Kakinada is becoming a smart city. Then Hope Island, there Puringa Wildlife Sanctuary in the Kodalarevu, Pasarlapudi, working area, Aduru, Yasyanam, Kotipalli. All these projects are completed. We are inaugurating them from here today, from this holy place of Tirupati. I feel very happy because I was a minister. I continuously used to review these programs. And today I am happy that they are not only completed, they have come in a beautiful manner. If I could go to Neldur, I could go to Kakinada, inaugurate them physically. But it's not possible after being president. I have to take care of the entire country and other responsibilities also. That's why we are doing it here. Very happy. The Minister of Tourism, Dolphin, one of the dynamic ministers of this government, who has done a wonderful job, brought dynamism to the Ministry of Tourism. You have seen also the figures he has mentioned to you about the employment that has been created and about the number of tourists that have increased in the recent years to India. This is a dear sisters and brothers, if variety is the spice of life, Indian cuisine best fits the bill. Vibhinna ruchulu meka abhiruchi aite bharatiya vantakalu prapanchanike talamanikanga nirabadeyante avakasam undi ani cheppani sandarbhanga nenu manavu chestunnanu. The rich cultural diversity, native ethnicity, unique flavor of each region, so different customs are best encapsulated by the Indian cuisine, which became enriched over thousands of years due to the intermingling of people belonging to different regions, religions, languages, eating habits. From Kanyakumari to south to Kashmir, the north, every cuisine across length and breadth of India leaves a taste in the mouth, irrespective of whether one is considered a food or a commoner, with every state or region having its own mouth-watering delicacies. The iridoscope of Indian cuisine is quite vast. Happy to see
interact with the young faces and budding aspiring chefs of the future, my opinion, creating a culinary delicacies is the highest form of art. I say this culinary preparation is an art. భారతదేశంలో 64 కళలు ఉన్నాయని చెప్పి అని చెప్తూ ఉంటాం మనం. ఈ పాకశాస్త్ర ప్రావీణ్యత కూడా దానిలో ఒక కళ అని చెప్పి ఈ సందర్భంగా మీ అందరికీ నేను మనం చేస్తున్నాను. ఏ పెయింటర్ అపీల్స్ టు యువర్ విజువల్ సెన్స్, వై ద మ్యూజిషియన్ ప్లేస్ టు యువర్ ఆడిటరీ సెన్స్, యాక్టర్ పర్ఫార్మ్స్ టు ఎంగేజ్ బోత్ ఐస్ అండ్ ఇయర్స్ ఆఫ్ హిస్ ఆడియన్స్. హౌఎవర్ ద కల్నరీ ఆర్టిస్ట్ హ్యాస్ ఎ మచ్ మోర్ కాంప్లెక్స్ role to play. He is said to be successful with his creation. He is able to satisfy all the five senses of the recipient: the eyes, ears, the touch, the smell, and the taste. That is the greatness of this art. My best wishes to every student present here for successful career and bright future. In our tradition, food is not just a means for satisfying hunger, but also important part of our culture. Indian cooks not only for sensory delight, food has been an integral part of our socio-cultural life rituals. Indian cuisines reflect the culture and traditions of our country, which includes varied landscapes, linguistic diversity, colorful festivals, multi-ethnicity. It should be noted, different climate conditions, varied diversity, and provided great choice, the availability of ingredients and spices. Indian food heritage is a mixture of art, science, is exceptionally vast and diverse. Annam, Parabrahma Swarupam, loosely translated as food is like God, is a part of our collective conscious, our ethos. Indian cuisine has evolved over a period of time, both through process of internal churning, also because of various foreign influences also. Friends, very happy today to have come here to inaugurate this beautiful institute. I must tell you, I am really very much impressed over the way the building is presented and constructed. I compliment the NBCC, National Building Construction Corporation, for the wonderful work they have done. I would like to compliment the Government of India for locating the institute in Tirupati. I also would like to compliment the Government of Andhra Pradesh for providing a beautiful land here in order to facilitate the construction of this institute here. ఈ వాళ్ళ మనం ప్రారంభించిన కేంద్రము చాలా ప్రాముఖ్యత సంతరించుకోబోతున్నది. అంటే పాకశాస్త్ర ప్రావీణ్యాన్ని మనకందరికీ కూడా బోధించే కేంద్రము. పాకశాస్త్రము అంటే మనం అందరూ ఇప్పుడు ఈ మధ్యకాలంలో ఎక్కువ మంది ఇంగ్లీషు మాటలకు అలవాటు పడిపోయాం. ఇంగ్లీషు మాటల వరకు పర్వాలేదు, కానీ ఆటలు ఇంగ్లీషు బుద్ధులు కూడా నేర్చుకుంటే ఆ తర్వాత చాలా ఇబ్బంది పడతాం మనం. ఇక్కడ నేను ఎప్పుడు చెప్తూ ఉంటాను, మన భాషను మనకి పట్టిపోకూడదు. ఇక్కడికి వెళ్ళినా మన భాష, మన మాట, మన ఆట, మన పాట, మన యాస, మన గోస, మన కట్టు, మన బొట్టు, మన తిట్టు, మన తిండి, దీన్ని ఎక్కడికి పోయినా మనం మర్చిపోకూడదు, దాన్ని ప్రోత్సహించాల్సిన అవసరం ఉందని. ఎందుకంటే భారతీయులకు పాకశాస్త్రంలో ప్రావీణ్యత ఉంది. మన శాస్త్రాల్లో, మన పురాణాల్లో మనం చదువుకున్నాం నలభీమ పాకము అని. నలభీమ పాకము, భీముడు, నలమహారాజు పాకశాస్త్రంలో చాలా ప్రావీణ్యత సాధించారని చెప్పని పేరు. అలాంటి వారి పేరుతో మనము ఈ యొక్క పాకశాస్త్రంలో ప్రావీణ్యత సాధించాల్సిన అవసరం ఉంది. ఆది కాలం నుంచి, వేదకాలం నుంచి, పురాణ కాలం నుంచి అనుభవించి, రంగరించి, మేళవించి మనకు అందించిన వారసత్వంతో ఆ వారసత్వాన్ని మనం కనిపెట్టాల్సి ఉంది, కాపాడాల్సిన అవసరంతో ఉంది. మనము తినే యొక్క తిండి, మన రుచులు, మన అభిరుచులు, ఇవన్నీ కూడా ఋతువులను బట్టి, వాతావరణాన్ని బట్టి మన పెద్దలు నిర్ణయించారు. ఏ ఋతువులో, ఏ సీజన్లో, ఎప్పుడు ఏది తినాలా, ఏది తింటే అది మనిషి యొక్క ఆరోగ్యానికి ఉపయోగపడుతుంది, అది శక్తినిస్తుందనే విషయాన్ని వేల సంవత్సరాల యొక్క వాళ్ళ యొక్క జీవితంలో అనుభవించి మనకు అందించిన యొక్క పాకశాస్త్రం ఇది. కొత్తగా ఏదో రీసెర్చ్ చేయాల్సిన అవసరం లేదు. పాత దాన్ని తవ్వితీసి, పాత అభిరుచులను మనం మళ్ళీ బయటకు తీసి వాటిని కాస్త మెరుగు చేసి ముందుకు తీసుకెళ్తే ప్రజలు బాగా దీన్ని గౌరవిస్తారు. మన
మన వాళ్ళు చాలామంది చెప్తుంటా మనంతా పాత చింతకాయ పచ్చడి అని. పాత చింతకాయ పచ్చడి ఎంత రుచిగా ఉంటుందో అసలు తింటే కదా తెలిసేది. ప్రపంచంలో ఎక్కడికి వెళ్ళినా నేను పాత చింతకాయ పచ్చడి తీసుకెళ్తూ ఉంటాను. నిన్న అమెరికాకి వెళ్ళాను నేను పాత చింతకాయ పచ్చడి తీసుకెళ్ళా, చింతాకు పొడి తీసుకెళ్ళా, మినువుల పచ్చడి తీసుకెళ్ళా, ఆ తర్వాత రొమేనియా, మాల్టా, ఆ తర్వాత మన సెర్బియా దేశాలకు వెళ్ళి వచ్చాను మూడు రోజుల కిందట. ఆ వెంట తీసుకెళ్ళా. మొదట అందరూ ఏంట్రా భారత ఉపరాష్ట్రపతి దేశ పర్యటనలో కూడా ఆయన మొదటి రోజు అయిన తర్వాత ఒక్కరు దాని వైపు చూడడం మొదలుపెట్టారు. ఆ తర్వాత అడగడం మొదలుపెట్టారు, మాకు కూడా కొద్దిగా పెడితే బాగుంటుంది ఏమని. ఎందుకంటే ఆ రుచి చెప్పనలవి కానిది, అనుభవిస్తే కానీ తెరవనిది. ఆ రుచులు కూడా విభిన్న అభిరుచులు. మన భారతదేశంలో రాష్ట్రాలు అనేక ఉన్నాయి, భాషలు అనేక ఉన్నాయి, 760 భాషలు ఉన్నాయి మనకి. మతాలు అనేక ఉన్నాయి, అభిమతాలు అనేక ఉన్నాయి, రుచులు అనేక ఉన్నాయి, అభిరుచులు అనేక ఉన్నాయి. ఇవన్నిటి యొక్క సమ్మిళితమే భారతీయ పాకశాస్త్రము. ఈ వంట ప్రతి ఒక్క ఇంట అందరికి కూడా అలవాటు కావాల్సిన అవసరం ఉంది. కొంతమంది అనుకునేవాళ్ళు కేవలం స్త్రీలు మాత్రమే చేస్తారని, సరిగ్కాదు, ఆడవాళ్ళని వంట ఇంటికే పరిమితం చేయాలని. ఆ రోజులు పోయినాయి. ఇప్పుడు ఆడవాళ్ళు కూడా రాజ్యాధికారానికి వస్తున్నారు, చక్కగా ఏ బాధ్యత ఇచ్చినా చక్కగా నిర్వర్తిస్తున్న విషయాన్ని మనం అందరూ చూస్తూ ఉన్నాం. మగవాళ్ళు కూడా వంట చేశారు. నలుడు మగవాడే కదా, భీముడు మగవాడే కదా, మనం గమనించాం కదా. ఆ శాస్త్రాల్లో నరుడు భీముడు వంట చేస్తే మనం వంట చేయడానికి ఎందుకు సిగ్గుపడాలా, నామిష్టపడాలా? నేను మిమ్మల్ని అందరినీ వెళ్ళి రేపు ఉదయం నుంచి వంట పని చేయండి అని చెప్పడం లేదు. చేయండి, తప్పు లేదు, చేసుకోవచ్చు, తప్పు లేదు, మంచిది. పెంచుకుంటే అభిరుచి పెంచుకుంటే మంచిగా కొత్త రుచులు మళ్ళా కనుక్కోగలము, పాత రుచులను మళ్ళా బయటకు తీస్తాయి. నాకు గుర్తొస్తుంది ఇప్పుడు 1975 నేను కూడా కొద్ది రోజులు వంట ఉపయోగం చేశాను. ఎందుకు చేశానంటే ఎమర్జెన్సీలో 17 నెలల పాటు జైల్లో ఉన్నాను. 17 నెలల పాటు జైల్లో ఉన్నప్పుడు ఆ జైల్లో రాజకీయ డిటెన్యూరం కాబట్టి మాకు అందరికీ రోజుకు 6 రూపాయలు ఇచ్చేవాళ్ళు. దాన్ని ఖర్చు పెట్టి మన వంటలు మనం చూసుకోవాలి, దాన్ని మేము పర్యవేక్షించాలి. ఇవ్వలే అక్కడ ఉన్న వాళ్ళలో, అక్కడ నేరం చేసి జైలుకి వచ్చిన వాళ్ళలో, దొంగలో ఏదో తప్పు చేసి ఉంటారు కదా, వాళ్ళని సహాయం చేయడం కోసం ఇచ్చేవాళ్ళు. అలా వాళ్ళు కానీ రాజకీయ డిటెన్యూరం సహాయం చేస్తే వాళ్ళకి కొంత రెమిషన్ వచ్చేది శిక్షలో. అందుకని అందరూ వచ్చి పనిచేస్తుండేవాళ్ళు. వాళ్ళు చాలామంది పనిచేసేవాళ్ళు. అక్కడ ఉన్న వాళ్ళందరూ డ్యూటీనీలు అందరము ఒక్కొక్క రోజు ఒక్కొక్కరు ఇన్ఛార్జ్గా పెట్టుకుని వంట రుచులు ఎలా ఉన్నాయో చూస్తుండేవాళ్ళం. వంట చేస్తున్నప్పుడు అలా చూసి కూడా కేవలం రుచి చూడమే కాకుండా దానిలో కాస్త అభిరుచి పెంచుకొని కొద్ది రోజుల తర్వాత వంట నేర్చుకోవడం కూడా మొదలుపెట్టాను. చాలా వంట నేర్చుకున్నాను. కానీ వంట చేయడానికి నేను ఎప్పుడు ఇంట ఉన్నాను కాబట్టి వంట చేసే అవకాశం తర్వాత దొరకలేదు. ఎందుకంటే దేశం అంతా ఎప్పుడు 24 గంటలు మన యొక్క 365 రోజులు దేశం అంతా పర్యటిస్తున్నాను కాబట్టి అంత సమయం దొరకలేదు వంట చేసేటకి. మరి వంట చేస్తే కూడా చాలా ఆనందంగా ఉంటుందని మిత్రులు చెప్తూ ఉంటారు. కాబట్టి దీన్ని మనందరం కూడా ఈ యొక్క అభిరుచిని ప్రోత్సహించాల్సిన అవసరం. దీనికి అంత పేరు పెడతా చెప్ అని పెట్టారు, చెప్ పేరు అనుకోండి, తప్పు లేదు మనకి. కానీ మన పాకశాస్త్ర ప్రావీణ్యత పొందినట్టు యొక్క మన భారతీయ వంటకాళ్ళ ముందు ఎవరు కూడా పూర్తి తట్టుకోలేరు. మధ్య సారి నేను బీజేపీ అధ్యక్షుడిగా ఉన్నప్పుడు ఒకరోజు కొందరు అన్నారు, సార్ ప్రభుత్వం ఏంది అన్ని ఫారిన్ కంపెనీస్ అలవ్ చేస్తుంది, చికెను, మెక్డోనాల్డ్స్ అవన్నీ వచ్చేస్తున్నాయి, ఆఖరికి మనం ఏమైపోతాయి సార్ అని ఆందోళన వ్యక్తపరిచారు. కూడా ఇంతమంది పార్టీ సదస్సులు కోరుతున్నారు కదా అని ఆ రోజు ఆర్థిక మంత్రిగా ఉన్న పిలిచి, ఫర్ గివింగ్ పర్మిషన్ లెఫ్ట్ అండ్ రైట్ టు ఆల్ ద ఫారిన్ కంపెనీస్ వాట్ విల్ హ్యాపన్ టు ఇండియన్ కంపెనీస్. చెప్పాడు వెంకయ్యజీ సార్, నథింగ్ టు వర్రీ సార్, లెట్ ఎనీ మెక్డోనాల్డ్స్ కమ్, దే కెనాట్ బీట్ ఇండియా. ఎందుకంటే మన రుచి 10 సంవత్సరాల పాటు పరిశోధన చేసి అనుభవించి కలవించి దానికి మెరుగుదిద్ది ఆస్వాదించి సంతోషించి మనం కొనసాగిస్తున్న వంట ఇది. అందుకని చూడండి వాళ్ళు, వైర్ ఎవర్ యు గో వరల్డ్ వైడ్, గెట్ ఇడ్లీ, గెట్ సాంబార్, గెట్ పొంగల్, దోశ, నీ ఇడ్లీ, నీ సాంబారు, నీ రుచులు ఏవైతున్నాయో ఇవన్నీ కూడా ప్రపంచవ్యాప్తమైనవి. వచ్చినవన్నీ కొంత కొద్దిగా తాత్కాలిక ఆకర్షణకు కొంతమంది యువకులు మాత్రమే వాటికి బలహీనపడుతున్నారు. కానీ మన
నెల్లూరు చేపల పులుసు, లేకపోతే మన మదనపల్లి రంగన్న దోశ, లేకపోతే మన చిత్తూరులో రాము పాయ, ఇడ్లీ దోశ పాయ అమ్ముతూ ఉంటారు. మామూలు జనమంతా దాని ముందు నిలబడి ఉంటారు. ఎందుకంటే దానికి పోటీ ఎక్కడ లేదు. నువ్వు 5 స్టార్కి పోయి హోటల్కి పోయినా కూడా లాభం లేదు. దాని ముందు రుచి మన సెట్టమ్మ గారు వేసే దోశలు, చాలా దగ్గర ఇళ్ల ముందు అమ్మగారు చిన్న ఇది పెట్టుకొని ఉపాధి కోసం చేస్తూ ఉంటారు. ఇవన్నీ కూడా టైం టెస్టెడ్. అందుకని మనము మన వంటలను బ్రాండ్ ఇమేజ్ క్రియేట్ చేయాలా. మీరు 5 స్టార్ హోటల్కి పోయి చూడండి, చెన్నైకి కానీ హైదరాబాద్ కానీ ఒకసారి వెళ్ళినప్పుడు చూడండి, దాని లోపల రాసి ఉంటుంది నెల్లూరు చేపల పులుసు అని. నేను మొదటి ఆశ్చర్యపోయా, ఇంగ్లీష్ రెస్టారెంట్ మీద నెల్లూరు చేపల పులుసు అంటే దాని రుచి అలాంటిది. కానీ మనం వన్స్ యూ స్టార్ట్ బ్రాండింగ్ ఇట్, తప్పనిసరిగా దాని రుచి అందరికీ అర్థమవుతుంది, అది మరింత గుర్తింపు తెస్తుంది. నేను విదేశ వంటకాలకు వ్యతిరేకం కాదు, కానీ ఫ్రోజన్ నిల్వ ఉంచిన ఆహార పదార్థాలు ఎక్కువ తినడం మంచిది కాదని మనకి ఈ మధ్య శాస్త్రజ్ఞులు అందరూ చెప్తూ ఉన్నారు. మన జీవన శైలిలో వచ్చిన మార్పులు లైఫ్ స్టైల్ చేంజ్. రెండోది, మన ఆహార అలవాట్లు వచ్చిన మార్పుల వలన జబ్బులు ఎక్కువై ఆసుపత్రికి ఎక్కువ పోతూ ఉన్నాం, అనారోగ్యం పాలవుతున్నాం. అందువల్ల గుర్తుపెట్టుకోవాల్సిన అవసరం, మన భూమికి, మన నేలకు, మన గాలికి, మన శరీరానికి, మన మనసుకు, మన ఋతువులకు, మన క్రతువులకు, మన పండగలకు, మన పబ్బాలకు, మన పెద్దవాళ్ళు అనుభవించి పెట్టినట్టు వంటకాలు అవుతున్నాయో వాటిని మరింత ప్రసిద్ధం చేస్తే ఇది చూస్తే ఎవడు వదిలిపెట్టడం. నాకు మధ్య ఎవరో చెప్పారు, సార్ ఇంత నాన్ స్పైసీ ఫుడ్ పెడుతున్నారు మీరు, ఇక్కడ తెలియదు అంతా నార్త్ ఇండియన్ తర్వాత ఫారినర్స్ని పిలుస్తుంటాను నేను. సంవత్సరానికి ఒక రోజు ఇక్కడికి భోజనం పెడుతుండేవాడిని, మొన్న కూడా పెట్టాను. పెడితే ఇవన్నీ పెడుతున్నారు సార్ సరే, తర్వాత పెట్టి చూస్తే ఎదురు చేపల పులుసు, లేకపోతే ఆ యొక్క మన యొక్క చామదుంపల పులుసు, వడల పులుసు, చెవులు పచ్చడి, కారపొడి, కూర, ఆవకాయ ఇవన్నీ పెడుతూ ఉంటే ఆ చిన్న పప్పు, ఆ చింత చిగురు చేప, చిన్న చేప కూర పెడుతూ ఉంటే చిన్నవాళ్ళు వాళ్ళు ఆశ్చర్యంగా సార్ ఎప్పుడు సార్ టైం ఎప్పుడు పెడుతున్నారు. రుచి తినిపిస్తూ వాళ్ళకి అలవాటు పడితే తినిపెట్టరు. వాట్ ఐ సజెస్ట్ ఈజ్ దట్ ఇండియన్ పర్చెఫ్స్ షుడ్ ఫస్ట్ ఆఫ్ ఆల్ స్పెషలైజ్ ఇన్ అవర్ ఇండియన్ కర్రీస్, ఇండియన్ డెలికసీస్, ఇండియన్ ఫుడ్. ఇప్పుడు హైదరాబాద్ బిర్యానీ, దమ్ బిర్యానీ ఎక్సలెంట్, గుజరాత్ బిర్యానీ ఎక్సలెంట్, నోబడి కెన్ కంపీట్ ఎనీవేర్ నియర్ టు దట్. ఇలా ప్రతి ఊరికి కొన్ని ప్రత్యేకతలు ఉన్నాయి. తిరుపతికి కొన్ని ప్రత్యేకత, చిత్తూరుకి ప్రత్యేకత, మదనపల్లికి ప్రత్యేకత, ఏ ఊరికి ఆ ఊరు దాని ప్రత్యేకత ఉంది. ప్రత్యేకతలను కాపాడుకుంటూనే కొత్తదనాన్ని ఆస్వాదించాలా. మనం ఎప్పుడు కొత్తదనానికి వ్యతిరేకం కాదు. కొత్తదనాన్ని పాతదనాన్ని రెండింటినీ సమిళితం చేస్తే అది మరింత సంతోషాన్ని మనకు. పాశ్చాత్య వ్యామోహంతో అవి చూస్తే అది ఒకసారి ఏదో ఫ్యాషన్ కోసం పోవాలి, కానీ తర్వాత అరగవు, ఆ తర్వాత బాధపడతారు. ఆవిడ మొదట్లో చెప్తూ ఉండేది, నేను ఎప్పుడైనా 5 స్టార్ హోటల్ తీసుకెళ్తే ఆవిడ మొదట్లో ఎమ్మెల్యే అయినప్పుడు వస్తున్నప్పుడు వెనక స్కూటర్ మీద వెళ్ళి పిడివేడి పచ్చడితో తినేద్దామా అనేది. నాకు కూడా ఆకలిగా ఉండేది. 5 స్టార్ హోటల్ పోయి వచ్చిన తర్వాత వాడికి డబ్బు పెట్ట చరిత్ర కోసమే కానీ పొట్ట నింపడం కోసం కాదు. మన ఫుడ్ టైం టెస్టెడ్ అని చేయాల్సి ఉందంటే పాటు అయిపోయింది, ఫ్యాషన్ అయిపోయింది అందరికీ. ఏంటంటే అన్నారు కదా ఇందాక, నేను లేకపోతే సెవెన్ పోవడము, లేకపోతే రెస్టారెంట్ దగ్గరికి వెళ్ళి వాడు 65 75, వాడి వయసు ఏమో 25, వాడు తినేదేమో 65. ఆ తర్వాత పేర్లు మార్చడం, పేర్లు మార్చి చికెన్ 65, చికెన్ మంచూరియా, సొమాలియా, బల్గేరియా, ఇవన్నీ మనకెందుకు? మన పేర్లు మనం పెట్టుకోవాలి, మన పేర్లు మనం పెట్టుకోవాలి. నేను సీరియస్గా చెప్తున్నాను. ఈవెన్ దో ఐఎమ్ ద వైస్ ప్రెసిడెంట్ ఆఫ్ ఇండియా, ఐఎమ్ సజెస్టింగ్ దిస్ విత్ ఆల్ సిన్సియారిటీ. లెట్ అస్ గివ్ అవర్ ఓన్ బ్రాండ్, లెట్ అస్ ఇంప్రూవ్ అవర్ ఓన్ కజిన్, లెట్ అస్ మేక్ అవర్ టేస్ట్ ఇంటర్నేషనల్, లెట్ అస్ టేక్ సంథింగ్ గుడ్ ఇఫ్ ఇట్ ఇస్ దేర్ ఫ్రమ్ ఎనీబడి ఎనీవేర్ ఇన్ ద వరల్డ్, ఆర్ రెడీ టు టేక్ ఇట్. వీ హ్యావ్ అసిమిలేటెడ్ మెనీ పీపుల్, వీ అవర్ ఆల్ కేమ్ ఆన్ ఇండియా, వీ డైజెస్టెడ్ దెమ్, సో లెట్ అస్ డైజెస్ట్ అదర్ ఫుడ్స్ ఆల్సో. బట్ ఐఎమ్ నాట్ మేకింగ్ ఎ మోకరీ ఆఫ్ ద అదర్ ఫుడ్ ఐటమ్స్, as they are suitable to their conditions. Our food, our restaurants are catered to the needs and tastes of our people and make them happy. Adi nenu mee andariki kuda evo dasrodi ka sadi
ఈ సంస్థ నిర్మాణానికి భూమిని ఇవ్వడానికి ముందుకొచ్చిన ఆంధ్రప్రదేశ్ ప్రభుత్వాన్ని నేను అభినందిస్తున్నా. చక్కని సంస్థ, ప్రపంచంలో అధునూతనమైన ప్రతిష్ట కలిగిన యొక్క చక్కని సంస్థ ఇవాళ తిరుపతిలో వెంకటేశ్వర స్వామి సాన్నిధ్యంలో ఏర్పడడం చాలా సంతోషకరం. దానికి కేంద్ర ప్రభుత్వాన్ని, మంత్రి ఆల్ఫోన్స్ గారిని నేను హృదయపూర్వకంగా అభినందిస్తున్నా. దీంతోపాటు ఈ చదువుకునే విద్యార్థులందరూ కూడా శ్రద్ధగా దానిపైన దృష్టి పెట్టి కొత్త కొత్త ప్రయోగాలు చేసి పాత ప్రయోగాల వాటితో సమ్మిళితం చేసి మన యొక్క భోజనాన్ని మరింత రుచికరంగా తయారు చేసి మరింత ఆరోగ్యకరంగా తయారు చేయాలి. రుచికరంగా ఉండాలా, ఆరోగ్యకరంగా ఉండాలి. ఎందుకంటే ఆరోగ్యమే మహాభాగ్యం అని పెద్దవాళ్ళు చెప్పారు. హెల్త్ ఈజ్ వెల్త్. మీకు డబ్బులు ఉంటే చాలదు, ఆరోగ్యం రాదు. ఆరోగ్యం ఉంటే డబ్బులు వస్తాయి. ఆరోగ్యం లేకుండా డబ్బులుంటే చేస్తావు, డబ్బులు బాగున్నాయి నీకు, తినడానికి వీలుదే, కొరంది కాబట్టి, అది ఇంకొకటి జబ్బు ఉంది కాబట్టి. అందుకని ఆరోగ్యాన్ని కాపాడే విధంగా మన యొక్క పాకశాస్త్ర ప్రావీణ్యతను రూపొందించుకోవాల్సిన అవసరం. ఫ్రెండ్స్, ఐ ఆమ్ ష్యూర్ దట్ ఇండియా, అరౌండ్ ద వరల్డ్ దెర్ ఇస్ లాట్ ఆఫ్ ఇంట్రెస్ట్ అబౌట్ ఇండియా. పీపుల్ ఆర్ లుకింగ్ టువర్డ్స్ ఇండియా. ఇండియా ఇస్ మూవింగ్ ఫార్వర్డ్. వరల్డ్ బ్యాంక్ రిపోర్ట్, వరల్డ్ ఎకనామిక్ ఫోరం రిపోర్ట్, ADB రిపోర్ట్, మూడీ రేటింగ్స్, నాట్ మోడీ రేటింగ్స్, మూడీ రేటింగ్స్, ఎవ్రీబడి ఈజ్ సేయింగ్ ఇండియా ఇస్ ఆన్ ద మూవ్. రాబోయే రోజుల్లో అంతర్జాతీయ ద్రవ్య నిధి సంస్థ, ఇంటర్నేషనల్ మానిటరీ ఫండ్ ఇచ్చిన రిపోర్ట్ ప్రకారము ఇదే వేగంతో ఇండియా ముందుకు వెళితే రాబోయే 10 ఏళ్లలో భారతదేశం ప్రపంచంలో 3వ పెద్ద ఆర్థిక శక్తిగా అవతరిస్తుంది. దీస్ ఆర్ ద రిపోర్ట్. ఫర్ దట్ వీ హ్యావ్ టు వర్క్ టుగెదర్. సెంట్రల్ గవర్నమెంట్ అండ్ స్టేట్ గవర్నమెంట్ మస్ట్ వర్క్ టుగెదర్. నాట్ ఓన్లీ గవర్నమెంట్, పీపుల్ ఆల్సో మస్ట్ గెట్ ఇన్వాల్వ్. దట్ వాట్ ద మినిస్టర్ వాస్ సేయింగ్. వితౌట్ పీపుల్స్ కోఆపరేషన్ యువర్ ఆపరేషన్ విల్ నెవర్ బి సక్సెస్ఫుల్. So people's cooperation is very much important. People should join to utilize these opportunities. Today, this institute has come here in Tirupati, the holy place, which has got a potential. India, as I told you, is recognized everywhere. I went to Romania the other day. The deputy prime minister of Romania came to airport to receive me. To my surprise, I was thinking that some official has come, our official, embassy official. To my surprise, the deputy prime minister of Romania came wearing a sari to receive the Indian Vice President. And she told me that she loves India, she loves Indian culture. One of the functions next day, she said, I am in mad love with India. This is what she said. Indian culture, Indian heritage, Indian traditions, they are all now well acknowledged and respected worldwide. Economically, we are becoming strong, and we are also have the potentiality to become a spiritual hub for the entire world. Ashantito, adharmato, akramarato, ek rakalaga badhapadutuna manavadiki aadhyatmikata pantana istundi, manandeka dhairyanni istundi, oka rakamaina vishwasanni kalpistundi. Alanti aadhyatmika chintanaku kendranga bharat desham prapanchamlo gurtimbabadeki avakasam undi. Ee avakasanni manandaram kuda upayogisukovali avasaram untundi. Mana yoga, నేను అక్కడికి వెళ్ళాను చెప్పాను కదా, మళ్ళీ గోటమాల, పెరు, పనామా వెళ్ళాను. అక్కడ పెడితే అక్కడక్కడ మధ్యలో దారిలో యోగా సెంటర్ దాసి ఉంది. మన రుమేనియా పార్లమెంట్కి వెళితే అక్కడ చైర్మన్, సెనెట్ అంటే స్పీకర్, చైర్మన్ లాగా చెప్తున్నారు, అలాంటి చైర్మన్ చెప్తున్నాడు ఆయన. ఏమని సార్, లాస్ట్ టైం వి హావ్ కండక్టెడ్ యోగా క్లాస్, ఇంటర్నేషనల్ యోగా డే ఇన్ రుమేనియన్ పార్లమెంట్ అని. పార్లమెంట్లో కూడా మన యోగా అభ్యాసం చేస్తున్నాం. అందుకని మనం మన దేశంలో ఉన్న మనందరం కూడా మన భారతీయ సంస్కృతి, మన సాంప్రదాయాన్ని, మన పద్ధతులను, మన పూర్వీకులు అందించిన యొక్క వారసత్వాన్ని మనం కాపాడుకోవడానికి అవసరంతో ఉంది. దాన్ని దృష్టిలో పెట్టుకొని రాష్ట్ర కేంద్ర ప్రభుత్వాలన్నీ కూడా అన్ని విధాలా గట్టిగా ప్రయత్నం చేస్తారు ముందుకు వెళ్ళడం కోసం. ఆ ప్రయత్నంలో ప్రజలందరూ కూడా భాగస్వామ్యులు కావాలని చెప్పని మరొకసారి అందరినీ కోరుతూ భవనాలు ఇచ్చాను. చాలా చక్కగా నిర్మాణం, ఆ తరగతి గదులు కావచ్చు, ఆ వంట గదులు కావచ్చు, లేకపోతే కేంద్రాలు కావచ్చు, అద్భుతమైన లోపల బయట వైపుల భారతీయతను విత్ రిగార్డ్ టు ఆర్కిటెక్చర్ ఆల్సో వీ మస్ట్ రిమెంబర్, వీ మస్ట్ ప్రిజర్వ్ అవర్ ఆర్కిటెక్చర్, షోకేస్ అవర్ ఆర్కిటెక్చర్. దట్ వై ఆల్వేస్ సే మనము ప్రకృతితో కలిసి జీవించాల, ప్రకృతిని ప్రేమించాల, కలిసి జీవించాల. లవ్ ద నేచర్, లివ్ విత్ ద నేచర్. నేచర్ కల్చర్ ఫర్ బెటర్ ఫ్యూచర్. ఈ విషయాన్ని అందరూ కూడా గుర్తుపెట్టుకోవాలని చెప్పిన సందర్భంగా మీ అందరికీ మనవి చేస్తూ ఈ యొక్క అవకాశాన్ని నాకు ఇచ్చి ఈరోజు ఈ ప్రారంభోత్సవం ఇక్కడ చాలా రోజులు అనుకుంటున్నాను నేను తొందరగా ప్రారంభించాలని. పని పూర్తిగా అయిన తర్వాత ఒకసారి చేద్దామని చెప్పి అనుకుంటే
మూడు కార్యక్రమాలు కూడా ఒక చోట నుంచి ప్రారంభించే అవకాశం కలిగించారు. తూర్పుగోదావరి జిల్లా ప్రజలకు కూడా ఇక్కడి నుంచే నేను శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాను. ఈ యొక్క ఆడ ఏర్పాటు చేసే ఈ కార్యక్రమాలన్నింటికీ, అదేవిధంగా నెల్లూరు జిల్లా ప్రజానికానికి కూడా సందర్భంగా నా శుభాకాంక్షలు. మీ అందరికీ కూడా ఈ పర్యాటక కేంద్రాల ద్వారా వచ్చే అవకాశాన్ని సదుపాయాన్ని మీరు అందరూ కూడా ఉపయోగించుకోవాల్సిన సందర్భంగా మనవి చేస్తూ, ఎక్కడున్న ఈ స్థాయిలో ఉన్న కొంత తెలుగు వాళ్ళ గురించి, మాతృ ప్రపంచంలో ఎక్కడున్న మాతృదేశాన్ని గురించి ఆలోచిస్తున్నాం. అభిమానం ఉంటుంది. అయితే మంత్రిగా ఉన్నప్పుడు వేరు, ఉపరాష్ట్రపతి అయినప్పుడు బాధ్యత, ఇప్పుడు ప్రోటోకాల్ ఈ మర్యాదలు వీటన్నిటిని పెట్టుకొని పనిచేసే అవసరం. అందుకే అప్పుడు అవకాశం వచ్చినప్పుడు అమరావతిని ఒక వారసత్వ నగరంగా, వరంగల్ను ఒక వారసత్వ నగరంగా ఎవరు అడగరాండి అన్నప్పుడు ఎవరికి అసలు ఐడియా కూడా రాలేదు. నేనే ప్రకటించాను మంత్రిగా ఉన్నప్పుడు, నా మంత్రిత్వ శాఖ కింద. ఆ తర్వాత శ్రీశైలాన్ని కూడా ప్రసాదు అని చెప్పని ప్రభుత్వం కల్చర్ మినిస్ట్రీ చేపట్టి, టూరిజం మినిస్ట్రీ చేపట్టి ఈ ప్రాజెక్టును కూడా ప్రారంభించడం జరిగింది. అవి కూడా పూర్తి కావడం ఇవాళ మనకి అదనపు మరి సొబగులు ఈ ప్రాంతానికి లభించడం చాలా సంతోషం. మా అఖిలప్రియ ముందు కూడా నాకు ఒకసారి ఢిల్లీలో కలిసి చెప్పింది, ఈ రాయలసీమ టూరిస్ట్ సర్క్యూట్ని ఒక దాన్ని ఏర్పాటు చేస్తే బాగుంటుందని చెప్పని. అది చాలా సముచితమైన కోరికగా నాకు అనిపిస్తుంది. రాబోయే రోజుల్లో కేంద్ర ఆర్థిక మంత్రిని కూడా పిలిచి ఆయనతో కూడా ఈ విషయం మాట్లాడి ఈ విషయాన్ని మరి గట్టిగా పరిశీలించమని చెప్పి ఆయనకి చెప్తాను. ఆల్ఫోన్స్ గారు ఎలాగో ఇక్కడికి వచ్చారు కాబట్టి, ఎలాగో చూశాడు కాబట్టి, విన్నాడు కాబట్టి వారు కూడా ఈ విషయంలో శ్రద్ధ తీసుకుంటారు, ముందుకు వెళ్ళే ప్రయత్నం చేస్తారని మీ అందరికి కూడా మనవి చేస్తూ, ఈ కరోనరీ సెంటర్ ఈ తిరుపతిలో ఏర్పడిన కేంద్రీయ పాకశాస్త్ర ప్రావీణ్య శిక్షణా కేంద్రము, దీని పేరు పాకశాస్త్ర ప్రావీణ్య శిక్షణా కేంద్రము. చూస్తున్నావా గోపాల్ రెడ్డి, తెలుగు వెలుగుని మనం ఎప్పుడు కాపాడుకోవాలా, తెలుగు మాటలను బాగా ప్రచారం చేసుకోవాలా, అది కూడా చాలా అవసరం. మీ అందరికీ మరొకసారి ధన్యవాదాలు, నమస్కారం, జై హింద్. థ్యాంక్ యూ వెరీ మచ్, హానరబుల్ వైస్ ప్రెసిడెంట్ సార్.